Hi, this is Dr. Sriman Narayana, surgical gastroenterologist and robotic surgeon. జనరల్గా అందరూ అడిగే క్వశ్చన్ ఏంటంటే సార్ నైట్ టైము మాకు కాఫ్ ఎక్కువ వస్తుంది. ఓకే, డే టైంతో పోలిస్తే కాఫ్ ఎక్కువ వస్తుంది, నైట్ టైము నిద్రలోంచి లెగాల్సి వస్తుంది. సో ఏమై ఉంటుంది రీజను? పొద్దున్నే లెగవంగానే మనకి గొంతంతా తడారిపోయినట్టు, ఏదో సంథింగ్ స్టిక్ అయినట్టు అట్లా అనిపిస్తుంది సార్. అది మనము బ్రష్ చేసేటప్పుడు కొంచెం గట్టిగా రిమూవ్ చేసినప్పుడు వస్తుంది. అంటే మనం చాలామంది ఫింగర్ చేసుకొని రిమూవ్ చేయడం అలవాటు ఉంటుంది థ్రోట్లో. సో ఏమై ఉంటుంది రీజన్ అంటే దీన్ని మనం జనరల్గా జీఈఆర్డి అంటామండి. అంటే ఏదంటే గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అనమాట. సో ఇదేంటి అంటే జనరల్గా మనకి యాసిడ్, స్టమక్లో ఉండాల్సిన యాసిడ్ ఫుడ్ పైప్లోకి వచ్చి అక్కడి నుంచి మనకి ఫారింగ్స్ అంటే థ్రోట్లోకి వస్తుంది. ఇది నైట్ టైం ఎప్పుడైతే మనం పడుకుంటామో ఆ పొజిషన్ వల్ల ఎక్కువ వస్తుంది. సో జనరల్గా ఈ పేషెంట్స్ వాళ్ళు ఏం చేస్తారంటే ఏ కంప్లైంట్ ఏమి ఉండదు, నైట్ టైం కాఫ్ ఎక్కువ వస్తుంటుంది, ముద్ద తిగుతున్నప్పుడు నొప్పి వస్తూ ఉంటుంది. జనరల్గా పల్మనాలజిస్ట్కి, జనరల్ ఫిజిషియన్స్కి చూపించుకుంటారనమాట. సో కాఫ్ సిరప్స్, యాంటీబయాటిక్స్ అన్నీ యూజ్ చేస్తారు. ఫీవర్ ఏమి ఉండదు, ఓన్లీ కంప్లైంట్ ఈజ్ కాఫ్ విచ్ ఈజ్ మోర్ కామన్ ఇన్ ద నైట్ టైం దాన్ డే టైం అనమాట. వచ్చినప్పుడు ఇంక వేరే కంప్లైంట్స్ ఏమి ఉండవు. సో వాళ్ళని మనం ఎవాల్యుయేట్ చేయడం స్టార్ట్ చేస్తే ఏంటి అంటే ఫస్ట్ ఎవాల్యుయేషన్ ఇప్పుడు మనకి ఎండోస్కోపీ చేసిన తర్వాత అందులో మనకి తెలుస్తుంది హయాటస్ హెర్నియా ఉందా, రిఫ్లెక్స్ ఉందా, ఈసోఫాజైటిస్ ఉందా, ఫెరెంజైటిస్ ఉందా అనేది. సో జనరల్గా ఏంటంటే 1-2 months ఆర్ 1-2 times మెడిసిన్స్ యూజ్ చేసి ట్రై చేస్తామన్నమాట, అంటే రిఫ్లెక్స్ని న్యూట్రలైజ్ చేయడానికి. జనరల్గా ఏంటంటే 1 to 2 grades అంటే మైల్డ్ కనుక సివియారిటీ ఉంటే మనకి సర్జరీ అవసరం పడదు, మెడిసిన్స్తో యూజ్ చేసుకొని డైటరీ అడ్జస్ట్మెంట్, లైఫ్ స్టైల్ మోడిఫికేషన్స్ చేసుకుంటే సరిపోతుంది. అట్లా కాకుండా మనకి గ్రేడ్ 3, గ్రేడ్ 4 హైటస్ హెర్నియా ఉందనుకోండి, ఇట్స్ సర్జికల్ ప్రాబ్లం అనమాట, మనం సర్జరీ చేయాల్సి వస్తుంది. దాన్ని లాప్రోస్కోపిక్లో కానీ లేకపోతే రోబోటిక్లో కానీ ఫండోప్లికేషన్ అని చెప్తాము. డిపెండింగ్ ఆన్ ది సివియారిటీ టైప్స్ ఆఫ్ ఫండోప్లికేషన్స్ ఉంటాయి అన్నమాట. సో అయిపోయిన తర్వాత కూడా ఏంటి అంటే లైఫ్ స్టైల్ మోడిఫికేషన్, డైటరీ అడ్వైస్ డైటరీ మోడిఫికేషన్స్ చేసుకోవాలి. చేసుకున్న తర్వాత మనకి రిజల్ట్స్ ఈజ్ వెరీ నైస్ అనమాట. సో నైట్ టైం కాఫ్ వచ్చిన వాళ్ళకి, ఎక్కువ వచ్చిన వాళ్ళకి మోర్ డేస్ అనమాట ఉన్న వాళ్ళని మనము మెడికల్ గ్యాస్ట్రో ఫాలోడ్ బై సర్జికల్ గ్యాస్ట్రో కన్సల్టేషన్ ఈజ్ వెరీ ఇంపార్టెంట్. థ్యాంక్ యూ.